So la sa ko wa de leblon yo sa ma bo tho chbo cha de no ma da ola phano to wa ta ka so nyu ang o na ola pati khon to wa ta ka phu sa mon jo win bo ga ma thui ang de phu mu no mu na na mi da su on all a lot at the wall, the castle montai, now with a mambo pee apart, the capusa monto to do the titula muto la non consui to bo along there. On all a good to the wall, the capusa uso pathe, la non munjon, the pumu, na imi non pochon he, me dasu. On all a lack of the wall, the castle jay see to, na the same me dasu. On all of my head to one, money malupunya along, la bella blonde, to buy my bovicha bocha, non da, non la is say, mintasu. On all of my book like the one, money malupunya along, la bella blonde, to buy my bovicha bocha, non poti, mintasu. On all of Lambo Munen, non boji, you are name money malupunya along, la bella blonde, to buy my bovicha bocha, so on ye in answer, oh, mintasu, then all ne. Mon nom est Hobby Tolopayo, mon nom est Planta Amédi, Ponya Misa, Pontong La, ne. Chala Ponya Diyo, Ha Achago, Me Baluwa, Aji Dulme, Lota Katene. Ponya Loa Halagano, Pamama, Momo, Mi Dolo, Yabune. Chalota, de Ubama, Badile, Chebu. Ponya Loa Halagano, Pamama, Momo, Kachom, Blomi. Jala Chesukano, Yabune Amitha Ladachawa, Kachom Blow Miladu no Jebu Awida Lee Chalami Lakla Kano Jebu Kachom Blow Mino, Matewa, they told the Mawawa Chesubo Diti Unondo Kachom Blow Mino, Long Tilo La Topa di Manilo Yabune Jabuna Amitha Ladachawa, Kachom Blow Miladu no Jebu Awida Jan Ga Jan on Hu on Chala, May Lakla, no Awida Ago, and dear Dumalo Yabune. Been on the law Hamani Lagano, the Awida Chetichaba Ponya il Owa Jebu. Awida Ajano, and dear Dumasilo Yabune, and dear Duno Jebu, Awida Aja, Bada Tom Majo, Bacha on Law Majo Yabune. Hayuwa Ton, look up her you, the Hamani Ponya or the Ponya la Owa no Kuala the Gardene. Hamani ponya loa de la pano aduda bama close, majon yabune, bano levono aduda ba akulo, no chazambia yabune. Zawana ponya loa ha de la pano, mabakoma close, majon naplo, maher naplo, matatown naplo yabune. La hamani ponya o de la pano jebu aduda kalono, bobo yu yo. Aduda mani lo yabune, aduda asocha, aduda ponyano, aduda aja, masubolo yabune. Javna, look up her maneo di ponya o de ponya loano, wa du masilo de cadene. Ponya yodo, oweda loki ponya, locodra ponya, manodo de cadene. Loki ponya no jebu, la ha malu, ponya malu lila jumpanonde, onondo bachanda de ha kalo chapaisama hachati chaba. Ududa ponya de la pano me, Loki ponya de cadene, Loki ponya hai si ano jebu, ha jayu, masubolo yabune. Awana locodra ponya yabune, locodra ponya no jebu, a ma ba, ono kai paba, chebu chede ba, ono kai paba, one other look up her. Chaku made it, summer o mwegi, summer o wati mwegi, who cut on me e get on mabaga on law. Anesa toka anata, the body la pano awida, the yana di ponya no, hakuida mwe, no kodra ponya, the gardene. Tama no da kamuka dene, ha cha la cha yu bitu, a cha madu sa tong togu no jabu, loki ponya no di, hamabati ji, the gardene. I want on the ha cha tong ta sona bitu mapon plezu, bitu maton libone bantu no, lo kodra ponya no di, hamabalu ji, the gardene. Oh, no, the common quade, nature, Loki Ponya di non dome, Hama lu lila jumper, no ma, me ponya hallo monogu, me the gardene, a danger ponya la melo hallo ponya me. Go nindi, her gawe chama,
her atuejo, her thea, watch a thea, chanati, the lapanovi, mepongyaji, lot the garden there. So no, Luca, could I you have money there, could not go no, no, a duida, a tanjon pongyano, the o e malua e the garden. Lano budi, a duida, ponde ma de galo, diga pro, the bade no, a duida ni pongyala pro o de abune. So no, a duida ni pongyala, a duida the ti o de la duida. ที่สู่ที่สู่เสียบ่แน่เฉพาะผ่ายชมาที่จวนให้อดีเสียบ่แน่อดีดาสีปัญญาละที่สู่เตอูเตละป่าวงจิ้มเพ่อเตอดีดาปัญญาเตละพานออดีดาอตองชาแลนออดีดาอาจารย์ดุษาท่องท่ออลปอลอตะกะเตแน่เจ้าเนาะลึกกะคุดาอยู่ฮัมมณีละสีอตันเจ้าปัญญาเตวาสีดุษาท่องท่ออลปอลอยะบ่แน่บานอเลยบ่เนาะอดีดานีทันปัญญาละตวะอตุ้ยจุ กูนินดีฮะเลียทันลอคลันฮะกาวเกชะมาเดละพานองดีแมอตุ้ยจุปุญญะเดลอยะบ่แน่เจ้าเนาะตะกะมะคว่เดเนฮะอาจาอยู่เบตุมะโอวาชูมาบอยอดุนองเจ็บปุญญะเนาะมะบาลุดูมาลอตะกะเดเนปุญญะละโอวาฮะเดละพานองเบมอนเนลอมะโคซุมะบาอากูลอนองชาแกนปะอะกูจอนเนาะอะดิวดาอาจามะตะตอ มะกาเกดูมายะบุเนเจ้าเนาะฮัมมณีปุญญะสาเดละพานอลอฮะย่องบาดูมายะบุเนฮัมมณีปุญญะสาชะชมออนอไคผาปุญญะเดละออวาฮะเดละพานอบาชออนลอดิย่อมาตะกะเดละพลอลอลู่มวยอ่ะมวยเอกะชมออนอไคผาปะอิบิซูพลอลอโซจันลอมาเปียลออกูจอนเนาะอะดิวดา บาชอองล่อดิย่อมาล่อยาบ่แน่เจ้าน่ะฮัมมณีปุญญะสาเดละพานอละหะย่องบาดูมาล่อตะกะเดแน่ฮัมมณีปุญญะสาชะชมออนอไคปะปุญญะเดละออวะฮะเดละพานอเนนะอยู่ละสีพอยีเดข้อดิอะดิวดาบาชอองล่อย่อนะอยู่ละจ้ำมายีเดข้อดิอะดิวดาบาชอองล่อย่อนะอยู่ละ ภาษาเยอาจารย์ส่งพระอรหันต์นี้อธิบดาบาชอองโลยอชิโลตะกะเตเนบานะเลยวะเนาะอธิบดาน้องชากูตะอมาบาอกอสุอจองอจุมะชมออนอไคผาปัญญาละอวานอโลอย่าบ่แน่ละแยละมอดาอูคะละสั่นของข้อกันโอ้ยดาสติงพลอล้อมไม่ดูล้อลำลายอย่าบ่แน่ อวิดายาวชนะอย่าบุเนฮะอธิวิดาคุยนี่ชนะละดึงเนาะแม่จีแต่มันน้องลองเพื่อพองเลเพื่อพองเลมันน้องดูอย่าบุเนเจ้าวันนอนัวจองตาชนะชาเลยโอละโปอย่าบุเนอธิวิดา นี่จะจีเลนี่น้องซาเลซาเลมันน้องดูอย่าบุเน่เออน้องตะกับผู้สาวอลละกาอย่าบุเน่เอาไว้ดาบ้าตาเฉยอกูจอนน้องเนอเฉยอกูจอนน้องเดชลูกุยยาวชนะเฉลดึงน้องอย่าบุเน่ตะกับมึงคว้าเดี๋ยวมันดาวาล้อละเฟซบุ๊กเพอร์ที่หาดาวาอลละโป้เมียเน่เออน้องตะกับผู้สาวละกาน้องเอาไว้ดาจีเตหวยอ๋อน้องเอาไว้ดาจีนี่มิวแนวไว้ท้อง ยาชนะนอลอใช่ยาบุเน่เจ้าวันนอลองขั้นท้อบาชอองโลกูจอนอชนะเพิ่งเนี่ยกูจอนอเอาไว้ดาจีเดละพานอเข้าเราใช่ตะกะเดเน่เอาไว้ดาจีเข้าไอเราใช่วันนอใช่บุอามานอดีมาบอกเออเลยอามาจ่อถอยไว้เออชิโลยาบุเน่เจ้าวันนอตะกะพูดสารละกาเนาะไม่เอาไว้ดาเนอองเฉยโย จะชมว่าอ่อนน้อยผ่าชาอกุจอนบาชอองล่อล่อยาบุเน่จีดีอยู่ฮัมมณีเยอะๆสีบาตะกะเดเน่น้องชาชะกลือจืดที่มาบาลุดูมาสิล่อยาบุเน่ลึกกะกุดาอยู่ชองล่อเชออ้อมาล่อตะกะเดพลกุนองนองล่อดีเวอยู่ในเย็นนี้เนี่ยจีหวยอยู่ใจบุมันนิงกระดาห้วยน้อยาบุเน่เนยเยอะกีบาตะชะอาทำมาล่อมาเนี่ยลาน้องบุดีละฮัมมณีจะชมว่าอ่อนน้อยผ่าปุญญาโอเดละพานองใจบุ อธิวดาเนอองเฉยโยอีมาปยาพลุชักลันโยโยอีอย่าบุเน่ละฮัมมณีจะชมมองอ่อนน้อยไข่ผ่าปัญญาสาปราชนากาดูเดละพานองใจบุเน่อธิวดาบาตาชะอาละไม่ล่อมาพลุโลชักลันลูกน้องแม่อะข้อประโยชน์อวะโออีกาแม่มวยอะมวยอะชมมองอ่อนน้อยไข่ผ่าปะอีบิดูพลุโลซุมาปยาล่อกูจอนอละแยละมออธิวดาบาชะอ่อนล่อ อาจารย์ดาคงชะตะตาลอย่าบุเน่เจ้าหน้าฮัมมณีปุญญะละอวะเดละพานอฮัมมณีปุญญะสาเดละพานอละหะย่องสาอะดิดูมาลอตะกะเดเน่
Awana hamane bonya sa chachomo ana kepa bonya lo oa de la pano ba chada de cho cho o klan kho di adiwida agho and ye du masi lo ya bone daga mun sa ola ga aweda ola mawa no ya ya si la no bo di aweda li da di chala de e li la si yau de li si ta de pa e ya bone aweda li on dwa ga de pe tin chala no lo pe tin chala no di do May progi or laga no mui e badone, promoma on by chong de la jano yabune, Luka could I be dinchela to long he wa de oda law, lana modi, let to long lagi wa wa, ma on by chong de no o ako da yabune. Oh, not a gamusa lagana with Ali Dala be dinchela no be dinchela lobby, nabali sita e yabune, na be yellow do ma pia yabune, be dinchela omma with our mamma, another one other with our ma pia yabune, lana modi de gamusa no oda cha. Gonya e teta e joa tong na tong lo ku jono ne long kan ta awida li si da la si yo no jebu che si che cha no atu thala ya che biong ni li e ya wne jo no daga mu sa laga no di di awida che chom mo ono khai pa po nya sha no awida ba si chu lo ya wne ha ola ma wa la me me ha li si da la si yo akha yu They bear vina de protom mayane. Her nota gaya tataga you may ban nole nole. Chesitan prolo te yaune. Hola mawano hali sida la vitala o lila se yogi mayane. Jello on doaza. Guno guno no. Mabali se yo ya. Lui muni mudon de da. Chala loe. Lenino. Ligi e me piada daga. Merchanole me muni ligi waga. Ligi e monogu di odaga de ne. Hamani de ne onta yo chama yabune. Oh no. Luila muni mudon di de akucho no. Chacha a tutela. Bathi quai di. Olabolodaga de ne. Jamana hamani bonyasa. Chachomo ono kepa bonya la oa de halapano. Ta mecha di do yo. Mea, bintu prolozo mea, mea, tia, bintu prolozo, jalo mafia, jambu kujono, azuda, achano, bata dawdi, yo, bata on lodi, yo malo, da gadene, jamna hamani, bonyasha, chachomo on a kepa, bonyala, owa, ha de la pano, lahayonga, du malo, da gadene. Awana hamani bonyasha, chachomo on a kepa, bonyala, owa, ha de la pano, na yutandi, baza, yi kokandi. Athiuda bacha on lo, yo chama lo, the cardene. La yella moda o la Africa coca yaune. Aweda piazza ha con de yane mona good on the emily yauneha. Athiuda piazza chalano, on thong a play de vile jebu. Nazi e o bawasa, di piazza king on jebu. Nazi maba on no, yabune. Aweda piazza chalalo, monodo no. Aweda hamani chane onto chade la pano di mo o ba waza di payata ke hucho no adiuda li on no de miano la po yabune. Oh no, hamani de la pano mwe bonyasa mwe chomo ono kepa bonyalo owa no li on no lo yabune. Bano le bono adiuda piata chalago dema to on no e. Om adi onno ko lo yabune. Jabuno adiuda chachomo onno kepa ponya e o jai bu ne. Adiuda piada chala no di mo bawada di piada kinchilo e. Imeno do jai bu. Awida piada chala no di maba onno chilo e. Lano di piada chala no ano chago dan onno e. Awida omma. Chene on er de la pano onno lo yabune. Jabuno hamani de la pano di. Bonyasa, chachomo ono kepa, bonya de lo owa kujono, bitu, adiuda piada, chala, oma, adi ono no du, adiuda ono lo, yabune, jona hamani, bonyasa, chachomo ono kepa, bonya lo owa de la pano, la hayonga du ma, tagadene. Awana, tala kwai la thoni zong da ulo tagadene, la Facebook pa no the dintong, yabune, la kinya te kong yu, yabune, piazza ha hong de yabune, piazza no monegu waza di eme e yabune, me piazza no le no tagam kwaze mathe yalo yabune, o no piazza ha hong a chala no ne, awida onzo a tiple, awida lo a tiple de vile jebu, nazi, Omi ba e o wiza to a si jambu. Nazi si wo ma towa la gongkin po yu. Awida lo bi a ti ple de la pa no mo no du da ka de ne.
Oh no, Ponyasa, Chachomo, oh no, Kaypa, Ponyal, or Wahamani de la Panondi, Adivida Matonwaza, La Gonking Po, a Cochonone, Adivida Omi, Ba E, Adivida Omi, Silon, the La Po, the Gardene, Oh no, La Rapozia, Lanone, Telikini, Da Nitan Laga, Niga, Loyabune, Gunogono, no, Owami, Oton, La Nueni, Nueze, Nueze, Botobolo, Mathe, no, Oyabune, Oh no, Telikini. ตาคลอละกานี่กาล้อยาบุเนอะดิวดาฉะเนอองละอะดิวดาพยาธิคินพ่อคูนอลอฮออออดูมาล้อลานอซีฉะเนออองปองญะละปะวานอปะมะมาตามอมอฉะบลอมีเนออองล้อยาบุเนอะดิวดานอฉากูตันทออวีซีซามะทนวาซากองกินบอลานอซีละฉะลออะซีอะดิวดาพยาซะฉะละละกานอเมบานอแลอะนอฉากูตันละทออวีซีซานอบานอแลอะดิวดาละฉ่มมอมนอซูยาบุเน เจ้ามโนหมณีปัญญาชาจะชั่วโมอ่อนไข่ผ่าปัญญาละอวาติอยู่ละหยองสาดูมาตะกาเดเนอวนอโทเฟซบุ๊กเพจอยู่โมเนดาวะปิจิออละปอยาบุเนอะดิวดาผ่าซะฉะละนอลอบิอะเพลบะติเลเจ้ามุนะพ้อเปทรีนอเมตุมาอาท้องซูนะบาซวยผู่กันอะหลองโออิยะมะสุตงพี่เนยาบุเนอ่อนอฉะละกานอดิอวดาเปยติวะอะผ่องยาบุเนอะวดา ผ่าตาฉะละนอดิสุตงพี่เอฉิน้อยาบุเนอ่อนอสุตงพี่วนองใจบูเนฉะละกานออภูกันอตองคาออเยฉิน้อออท้องโหฉิยาบุเนอ่อนออดิดาผ่าตาฉะละหลอมนอตุน้ออดิดาเนออลอตะกะเดเนยุติออวาออยาฉ่อมออนอไข่ผ่าป้าเอยาบุเนพ้อเพทรีเมซุอะแกมออท้องตุหาสุตงอินีล้อใจบู มีเดหมาบาลุไลบ่าเมียเนพออาซินจูเดหมาบาลุไลบ่าเมียเนอ้อนอมอเนดาวาฉะมะน้องตุนอหมณีปุญญาชะฉะช่มมออนอไข่ผ่าลออวาซิอยู่ละหยองตาดูมาล้อนอมอเนซะเผอเกเกทองวาตะกะเดเนโพดาผะซะจงซาขวะกูออละกะตะกะเดเนอะวะดาลีทองมาไลละของเฉยอยู่ละตะคะเดเมกลุเดข้อยะบุเน อ๋อนอเวดามาไลท่อนอนอผาซะขาคงเดเกซิยูเอยาบุเนอะทีโซเดผาซะขาคงเดยาบุเนฉะนอลองไอละผาซะขาคงเดละปานอเดทันซิยูกะดาเอยาบุเนเดทันโลปิเอบะดิเลเจบูทีโตเอเนอนอลองปะฮะผาซะเนเนออฮะแจนอเจบูฮะแจมะมาปีเนกูเมดิล่อละนะบาซะนอฮะแจมะพล่อนะกูเมดิล่อฮะแจมะทาวมาเนล่อยาบุเนอ๋อนอโบดาผาซะจงซาขาวุ ละกันเนาะอวิดาดออโมพาได้มั้ยโพธาภาษาอภิพุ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 ได้มั้
ตาเนาะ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 
ที่แลพร่องกามณีกาอย่าบ่แน่เอาเนาะตองข้าวจ้ะมะน้องตัวเนาะตะวะพญาน้องดีหลอดพญาอวิดาละปอไหลวานอกจากกูตันละกอกลือจือไหลวาใจบุที่แลพร่องกามณีน้องมุอิที่ปัญญามะเกน้องมุอิอย่าบ่แน่เอาเนาะอะกองข้าวน้องอ้องจ้ะเอออย่าบ่แน่เมื่อแพลณทีตุเตเรลอเนอะอินเนออธิจายอินนอลอธิพญาซะเนาะ อธิเจนเนาะมะมาบูมาเฉมะท้อมมาพี้เนกูไม่ดีล่อณทีสุเตละพาน้องดีเมตุอธิวดาพี่ไลมะพร่องกาตุมะพร่องเล่มะบ้าปอไลน้อเมอธิดาน้อชากูตั้นล่อมะบ้าปอไลอธิวดาน้อชากูตั้นกอกลุจือปอไลเซอิเนออเจละไม่ล่อสุตงละไม่ล่อใจบุอธิวดา
She left long amania. Don't count them another not the wapia no law. Adivida di no chaku tam bakoklu jibapo lashilo, yabune. Javano von Carlo, yabune. You must play in when bidu natitu lo lo. Hane or adija hanolo adipiaza da no. Adija mama bu macha matoma piku made it in when lojabu. Hano chaku na habamach or no mail a bar. Hano chaku dan, habamach or no maili, hamasut on that la mailo maya. Oh no, John Zaka will look on at the one song, Carlo Pia, on Jam, another woman, John Zaka will look on the Aweda, such a chomo, then Shilin Tonglan, then the other, the Pompli Tonglan, Yabune, Lea Khan, no, where at his low, no, Moya, Moega, with the chomo on or Kapa, Ba, Yabune, La, on Jata, Amundo, there, at on Kaze, no, ma, Aweda, no, such a chomo, the Dolon Tonglan, then the other, the Shin Tonglan, Yabune, Jono, John. ดาวข้าวละกาน้องใจบัวข้อละอาคาน้องอธิตุเตเกสิโยเอเกลอดาเวบูกีบูกีดีอวิดาปาปยาอะโปรน้องพลีอียาบุเนแล้วบอดาพยาซาตะวองพอเตน้องพยาซาคาคงเตเกสิโยเชออละปองลอดะกะเตเนลีลอวิตะวองวุชาเตปะติเลใจบัวนะดีอีเนออหัจจันนะดีอีนอลอหะพยาซาน้องใจบัวนะดีฉิดูสาทองท่อเตน้องดีอธิเจน้องมะมาทองท่อวี Nadi chong kan chao cha de no di ma ba li si yo de o e su tong la a di chai o yo a di chai no biong phi lo ya gu ne. A no ha plo chan lo che ma no du no chan ne ong piya di o la po da ka de ne. Cha chong mo ono kai pa po nya la o wa no ne o lo ya gu ne. Cha chong mo ono kai pa po nya I o lo che bu plo lo ma no du no yo yo lo ma ne o me ba mi ya ne. Go ga de lu ka pa yo ha ma ni de. ชื่อชาบาดงอีละบาดงอีพยาซาบาดงอีละบาดงอีฮะจาบีตุมดูสาทองท่อตุเนาะหานองชากูแต่บากาวบามาบาเกทมาลอดตะกะเดเนอวนอดอฮะจ้องกันจอกชะคะนองดีฮะมะบาลีละสิยุสิคันฮะมะบาอองตีฮะมะบาดาดีตีฉะละทมาลอดตะกะเดเนอองตีปะเอดาตีฉะละเดปะเอสุตนละจ่ายลอดจะฉะบลาลึกะคุดาอยู่อนอจ้องเออนองกาเอตะกะเดเน จำวันนั้นจะชมมองน้องเขยพาปงยาอีอ๋อเราใจบุญน้องเฉลี่ยเราจะคลายยุติเราว่าจะคลายในละพานน้องยอยยอเราไม่เนี่ยน้องมือยาบุญเนี่ยแล้วทำมันนี่ปงยาชาจะชมมองน้องเขยพาปงยาเราว่าในละพานน้องเราไปพลอยสู่เนี่ยยามมาจะอากุจน้องอาทิตย์ละบาชอ๋อเราโยอาจารย์ดาคงจะติดต่อโยเราอยากบุญเนี่ยทำมันนี่บาชอ๋อเราโยน้องอาจารย์โอเวด้าก็ที่ตะการเนี่ย อันนั้นละฮามันนี่บาชอ่อนล้อยอละกาเนาะเมื่อดาปงยาละอวะจะชมมองอ่อนเข้าไปปงยาชาอย่าบุเน่อันนั้นนี่ฮามันนี่บาชอ่อนล้อยอละกาเนาะเมื่อชนะกาดูอย่าบุเน่อวันนั้นอันนั้นเถอะฮามันนี่บาชอ่อนล้อยอละกาเนาะเมื่อชะตาเมดูอย่าบุเน่ฮามันนี่ละกาเนาะจะชมมองอ่อนเข้าไปปงยาโอเอชนะกาดีดอดู คนเราดอฉลอสาเมดีดอสาเมยอฮะละกาเนาะบาชอ่อนล้อยอโลตะกาเดเนเจ้าเราลองคันทามอนเนมลอปยาวาซาตะกามขวะเดดิคุลาวาจักขลันออลอพลอยาบุเนคุลาวาจักขลันละพลอยอะข้อปิยอรีมายาบุเนเจ้าเนาะมอนเนมลอปยาวาซาตะกามขวะเดยาบุเนคุลาวาจักขลันเนาะปะติเลเจ้าบุ stupid is knowing the truth seeing the truth but still believing the lies อะข้อปิยอปะติเลเจ้าบุ Chala chaplu hamani kato ngango diyo ne Chato long chamong no diya ya da ya la no bo di ne on cha on lo chalik la day lo ya bu ne Ong no me hamani plu hamani kato ngango lo ya bu ne Chalo chakla na di e ne on ha chay na di e na lo ha pya ta no na di a cha be tu madu sa thong to tu อดีตใจน้องมานิตาวงยอมาทอแปลงพิเหอมามาทองทอเหออาจารย์อย่างนี้อดีตดานน้องชากูแดงดีมาบีตัวอาจารย์มาดูสาทองทอตัวอดีตดานน้องชากูแดงหล่อมากก็เมียคนน้องเดออดีตดานหล่อนาดีเอเนอหัดใจน้องนาดีดานช่องการเจ้าชาน้องดีมาอดีตดานใจน้องมาเบี่ยงพิเหอจะชาเลยลองขั้นต่ออดีตดานน้องชากูแดงช่องการเจ้าชาน้องไม่รีก็เลยลีลาสีโยล้อมวิ่งอ่ะเมียเนี่ย จ้าวนอบิสุอดีตดาลโลสุโยติโลอาลมเววานอ
ฮาซียายาฮาดายาให้เนออบยาเจบุเนาะฮาอยู่แม้มันนี้กระทุงงางอลอตะกาเตเนเจ้าเนาะตะกามึงคว้าเซกระทุงงางอลาละฮียาบุเนโปรโลจะแคลนเนาะมวยอ่ะมวยกะโจโจมออนอไคพาเดญาปัญญาโวมาเนออลายาบุเน เราจะแคลนอยู่ที่อว่าอวยกาจ้องอจูแกนี่กาแกนี่เอกาโจโจมอนอไคพาดีญาปัญญาลออว่ามีพรโลดูยอยอลอเนออปยามาปยาใจบุเนาะบาชะอองลอดีมยอบาชะตะตาดีมยอลอตะกาเดเนเจ้าวนอปัญญามีซาผ่องทองลาทอลปอยู่มะเนมะปะตาทุ่นลอเน ไอ้ยูทอจิบอจาอัลลอฮ์พะนุตะวะอ๋อตะกาซอมิวอ๋อเดมิดาสุเดกัวเดนอซาซอมฟันลาซะตอดาชุบอลาซะอนอดอัลลอฮ์ปะติคอตะวะอ๋อตะกาปุซามอจอวินปูลามะทวยอ๋อเตพูมือนอมุนันนันดิมิดาสุเดกัวเดนอซาซอมฟันลาซะตอดาชุบอลาซะอนอดอัลลอฮ์ลานะตะวะอ๋อตะกาซอมมองตะเดมิดาสุเดกัวเดนอซาซอมฟันลาซะตอดาชุบอลาซะอนอดอัลลอฮ์กะปุซามอจอตุตุเนปูคว่ามาบะบิ ทอจะบอกยุสนับว่าทวนอสาสุขันลาสัตตุตาสุโบลาสัตอนันตอติสละกวัตกาบุษาหานองคองช่วยเนี่ยผู้ความมาบวิทอจะบอกยุที่อันนี้ตาดูนิวทอมาลาสัยละจากีว่าจะสุบายุเนี่ยอนันตอละกูจุดตัวอ๋อตะกาบุษาอุสอบปะเตหานองมุจงเนี่ยผู้มือนายเอมีนองพ่อจังเฮมีตาสุดตะกัวเนี่ยนองสาสุขันลาสัตตุตาสุโบลาสัตอนันตอละลักดาตัวอ๋อส่วนยิ่งสิ่งตัว นั่นด้วยแต่เสียงมิตาสุดที่กูอ่านได้นั่นสาสมพันลาเซตตาสุโบลาเซนะวันนั้นมันเนี่ยมาลุบงจ้าก่อนลาลเบลเบลลองทบามาบุยเชบูชาอัลลอฮ์มาเอตวะนอนดานอนลาเอเซมิตาสุวันนั้นอัลลอฮ์มาพุกลาตวะนอนพ่อจีมิตาสุวันนั้นอัลลอฮ์นอนบูจีตวะตะกัสอองยินนั่นช่วยเอามิตาสุเดกูอ่านได้นะทอดเชบูชาเดมิตาสุเดลอกลานอนสาสมพันลาเซตตาสุโบลาเซชุมา บอกยอดจัตรีทองทอดดอกพันลาสักกูอ่ะดีอ๋อส่งลาสัก